మైక్రో యూఎస్బి ఏ టైప్ జస్ట్ 49 రూపీస్. సో ఇప్పుడు అన్బాక్సింగ్ చేద్దాం. సో మనకు దీంట్లో అయితే 480 Mbps డాటా ట్రాన్స్ఫర్ స్పీడ్ అనమాట. అండ్ 10,000 ప్లస్ బెండ్స్ ఉన్నాయి. ఇదైతే 1 మీటర్ లెంత్ అన్నమాట. సో లింక్ డిస్క్రిప్షన్లో ఉంటుంది, చూసేయండి. థ్యాంక్ యూ. ఇంకా స్పెక్స్ చూసుకున్నట్టయితే 2.4A మ్యాక్సిమం ఛార్జింగ్ అవుట్పుట్. సో వైర్ లెంత్ వచ్చేసి 1 మీటరు. క్విక్ ఛార్జ్ 2.0, 3.0 సపోర్టెడ్. సో మైక్రో యూఎస్బి